วกก๋วยเตี๋ยวขั้นเทพเด้อ ลวกเทื่อละห้าตารางพุ้น เอา เฮ็ดใหม่ เฮ็ดใหม่ สิถ่าเบิ่งนี่ เอา มาเจอแฟนคลับนะคะ ขั้นเทพ ทักตัวแม่เจ มาเด้อ รอบสุดท้ายเด้อ ทั้งแจกทั้งแถม หมดแล้ว หมดเลยเด้อ คันบ่รอปีหน้า บ่ซั่น บ่รองานบุญงานหน้าสิบ่ได้กินเด้ พุ้นน่ะ เห็นบ่ พุ้นน่ะ เห็นบ่ พุ้นน่ะ ลวกซ้อนกันพุ้น พี่น้อง เห็นบ่ มือเทพ มือเทพ โรงทานก๋วยเตี๋ยวขั้นเทพ เดี๋ยวจะไปเขียนหัวข้อไว้จั่งซั่นเด้อ ไปเบิ่งเอาเด้อ แซวแฟนคลับเด้อบัดนี้ ลวกเส้นก๋วยเตี๋ยวเด้อ อย่าลวกมือเจ้าของเด้อบาดนี้ มันไม่มีค่ะ มีแต่ส้อม มีแต่ส้อม เอาลวกไป ลวกไป พุ้นน่ะ เจ็ดชั้นพุ้นละ ย่านบ่ทัน พุ้นน่ะ มือลวกชั้น ขั้นเทพ ขั้นเทพ เป็นโรงทานนะคะ มันก็มีหลายอย่าง มีก๋วยเตี๋ยว มีปอเปี๊ยะ มีซุอย่างซุแนวโลด กินกันสิบ่ทัน กินไปหลายรอบแล้วเนี่ย เดินวนไปวนมาก็ไม่แล้ว หน้าเดิมๆนี่แหละ สองคนเนี้ย นั่นเห็นบ่ พุ้นน่ะ เห็นน่ะ เบิ่ง เบิ่ง เบิ่งเด้อ หั่น ซิด วืบ วืบ เสร็จ จบ พุ้น แซ่บค่ะ แซ่บ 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 แซ่บค่ะ อันนี้รอบสองแล้วค่ะ มาวนรอบสองแล้วนี่ เดี๋ยวมีรอบสามก่อนกลับบ้านแม่นบ่ โอ้ รอบสามก็สิได้ห่อใส่กล่องเด้อบัดนี้ ถั่วงอก ถั่วอีหยังเนาะ บ่แม่นถั่วงอก หายืมถ้วยฝั่งใดเนาะบาดนี้ มีบ่เนาะทางพุ้น นี่นะจ๊ะ บรรยากาศ บ่าย 2 บ่าย 3 ก็ยังมีแนวให้กินอยู่เด้อจ้ะเด้อ เห็นว่าก็ได้ มาเด้อจ้ะ พุ้น ฝั่งพุ้นก็เยอะแยะ ข้าวเหนียวก็ยังมีอยู่เด้อหั่น เดี๋ยว ขอบคุณหลายๆเด้อค่ะ ขอบคุณหลายๆเด้อค่ะ แม่ค้าก๋วยเตี๋ยวเด้อ ขอให้ร่ำให้รวยนะจ๊ะ สาธุจ้า เช่นกันค่ะ จ้า รักจากใจนะคะ รักนะ จุ๊บจุ๊บ